నిన్ను చూసిపోలేడే చీకటి దాటిన సింధూరుడు తాగేలాగా ఏమున్నావే ఏమున్నావే పిల్ల ఏమున్నావే అందంతో కనిపించావే ఏమున్నావే పిల్ల ఏమున్నావే సుక్కుతో చంపేశావే ఏమున్నావే పిల్ల ఏమున్నావే మాటల్లో ముంచేశావే ఏమున్నావే పిల్ల ఏమున్నావే నవ్వులతో ఊపిరి ఆపేశావే. Welcome to Let's Talk Music with Sony Komanguri. Hi Sony. Episode starting లో మీ ఫోన్లు పేలిపోయినా మీ ఇయర్ ఫోన్స్ కాలిపోయినా ప్లీజ్ క్షమించండి. బట్ వెల్కమ్ టు మై షో. థ్యాంక్ యూ. సో యాజ్ యూ నో మొక్క ఇవ్వడానికి ఒక సిగ్నిఫికెన్స్ ఉంది మన షోలో. దట్ ఈస్ ఎన్వైరన్మెంట్ కోసం వీ ట్రై టు డూ లిటిల్ చేంజెస్ ఇన్ అవర్ లైఫ్ స్టైల్. సో ఈ మొక్క చూసినప్పుడల్లా నీ లైఫ్ స్టైల్లో చేంజ్ నీకు గుర్తు రావాలి. సో యూజువలీ నేను ఐ స్టాప్ టేకింగ్ షవర్, బాత్ టబ్ అండ్ ఆల్. అంటే స్నానం చేయడం మానేసాను కాదు, బకెట్లో నీళ్ళు పట్టుకొని స్నానం చేస్తున్నాను. దట్ ఈస్ వన్ స్టెప్ ఐ టుక్ టు సేవ్ ది ఎన్వైరన్మెంట్ ఇన్ అ లిటిల్ వే. అది చాలా చిన్నది, అది చెప్పుకోదగిన విషయం కాదు, బట్ చిన్న లైఫ్ స్టైల్ చేంజ్ వల్ల నా వల్ల కొంత అవుతుంది. సో ఐ వాంట్ యూ టు టెల్ us what you are doing to save the nature. Save the nature. నేను ఐ యామ్ పార్ట్ ఆఫ్ గ్రీన్ రెవల్యూషన్ సొసైటీలో మెంబర్షిప్ని సిన్స్ కాలేజ్. సో ప్లాంట్స్ అవి సేవ్ చేయడానికి కానీ చెట్టుని కట్ చేయనివ్వను. ప్రాపర్ రీజన్ నాకు తెలిస్తే ఎక్కడున్నా కూడా చెట్టు కట్ చేస్తుంటే ఐ స్టాప్ దెమ్ ఎక్కడ ఉన్నా కూడా. వావ్, ఎస్. మంచి గ్రీన్ రెవల్యూషన్లో హారిక నారాయణ ఒక పార్ట్ అయింది. సో చూస్తున్న వాళ్ళందరూ యూ ఆల్సో గో సబ్స్క్రైబ్ యువర్ సెల్ఫ్ ఇన్ టు ఆర్గనైజేషన్స్ దట్ సపోర్ట్ గ్రీన్ రెవల్యూషన్. అండ్ తను రాగానే మొక్కను చూసి ఎంత ఎగ్జైట్ అయిందో ఈ మొక్క నాకేనా అని. సో దిస్ ఇస్ ఫర్ యూ హారిక. థ్యాంక్ యూ. ఇది చూసినప్పుడల్లా you should think of a thing that will help you save the nature. Definitely. I'm very close to plants. Chala I'm emotionally bonded. So such a thoughtful gift. Thank you so much. Thank you. So let's get into the interview. Yes. Harika! Hi Sony. Harika Narayan. Sony Komanduri. So firstly, welcome to Let's Talk Music. Thank you so much. So happy ఈరోజు మీలాంటి వాళ్ళు ఇక్కడ ఉన్నారని. బికాజ్ నా జీవితంలో ఎప్పుడు అనుకోలేదు మీతో ఇలా కూర్చొని ఇలా వైట్ డ్రెస్ వేసుకున్న ధీవరా అని పాడాలనిపిస్తుంది నాకు మిమ్మల్ని చూస్తుంటే. ఇంకేమైనా ఉన్నా స్క్రిప్ట్లో? ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ ఫర్ హ్యావింగ్ మీ హియర్. చాలా హ్యాపీ. అవన్నీ కాదు, థ్యాంక్స్ ఫర్ గివింగ్ మీ రెస్పెక్ట్ అని చెప్పు. చెప్తా నాకు. అరే ఫస్ట్ మెన్షన్ చేయాల్సిన పాయింట్. ఫస్ట్ థింగ్ ఐమ్ వెరీ హ్యాపీ టు బీ హియర్. ఎందుకు అంటే సోనీ కోమండూరి హారికకి రెస్పెక్ట్ ఇచ్చి మాట్లాడుతోంది. మీతో అని ఫస్ట్ టైం లైఫ్లో నాకు రెస్పెక్ట్ ఇస్తుంది. కాబట్టి షోలో ఏమంటారు, కొంచెం నువ్వు సరిగ్గా రెస్పాండ్ అవ్వకపోతే మీతో అనే మాట్లాడలేదు. ఫస్ట్ లెట్స్ టాక్ మ్యూజిక్కి చాలా థ్యాంక్స్. సోనీ చేత మీరు నాకు రెస్పెక్ట్ ఇప్పించారు ఫస్ట్ థింగ్. అండ్ ఆల్సో థ్యాంక్ యూ సో మచ్ ఫర్ హ్యావింగ్ మీ. వెరీ హ్యాపీ టు బి పార్ట్ ఆఫ్ యువర్ షో. యా, ఐ మీన్ ఇట్. నువ్వు కూడా ఈ షోకి రావడం ఇస్ వెరీ స్పెషల్ టు మీ. థ్యాంక్ యూ. సోనీ షో కాబట్టి సోనీ స్టాండర్డ్, సోనీ లెవెల్తో స్టార్ట్ చేయాలన్నమాట. సో దట్ ఈస్ పీజే ఆఫ్ ద డే. పీజే అంటే ఫర్ జోక్, యాజ్ యూ నో. సో ఓకే, నా స్టాండర్డ్ జోక్స్ నీకు బాగా తెలుసు. అవుట్ ఆఫ్ బాగా తెలుసు. హారిక ఆఫ్ స్క్రీన్ ఇదే, ఆన్ స్క్రీన్ కూడా ఇదేనా సోనీ? వాట్ ఈస్ దిస్ సోనీ? కీపింగ్ ఇట్ రియల్ రా. సో పీజే ఆఫ్ ద డే, ద క్వశ్చన్ ఇస్, Geeta is a month elder to Sita. Okay. And Geeta was born in August. Okay. Sita eppudu puttindi? Geeta is 1 month elder to Sita. Sita July lo. ఇంకేమన్నా
ట్రై చేస్తావా? దట్స్ ఆబ్వియస్లీ ద రాంగ్ ఆన్సర్. గీత 1 month పెద్దది, సీత ముందు మంత్లోనే పుట్టాలి, పుడితే జూలైలోనే పుట్టాలి. గీత సీత కంటే పెద్దదే. గీత ఇస్ 1 month ఎల్డర్ టు సీత. అవును, అవును. అందుకని సీత 1 month వెనకాల పుడుతుంది కదా, సో జూలైలో పుట్టింది అంటున్నా. గీత పెద్దదైనప్పుడు సీత జూలైలో ఎలా పడుతుంది? ఆఫ్ స్క్రీన్ మాట్లాడుకుందామా? గీత గీత ఆగస్ట్ లో జూలైలో పుట్టింది. పుడితే సీత ఆగస్ట్ లో పుట్టాలి కదా. గీత ఆగస్ట్ లో పుట్టిందని నువ్వు అన్నావా నాతోటి? గీత ఆగస్ట్ లో పుట్టింది అన్నావు కదా. పుట్టింది. గీత 1 month పెద్దదన్నావు కదా సీత కంటే. అంటే ఏంటి, సీత 1 month చిన్నది కదా గీత కంటే. అంటే ఏంటి, ఆగస్ట్ ముందు మంత్ లో పుడుతుందిగా. తర్వాత మంత్ ఓ చాలా ఇంజనీరింగ్ అంటే బ్రెయిన్ అంట మళ్ళీ. వచ్చి అవును కదా, 1 month తక్కువ అయితే తక్కువ అనుకున్నాను. అంటే ముందు 8 నేను అలానే అనుకున్నా. సెప్టెంబర్ మాసం 6 సెప్టెంబర్ ఫిక్స్. అంత సీన్ లేదు. గీత ఆగస్ట్ అని ఎవరిలో పుట్టింది. ఏ మంత్ చెప్పినా అది రాంగ్ ఆన్సర్. అది ఏ మంత్లో పుడితే నీకెందుకు నాకెందుకు. గీత సీత శీలవాన పేరేదైనా పోజోకే నాదేరా. ఇలానే ఉంటావా ఇంకా నువ్వు? మొత్తం ఎపిసోడ్ ఇంతే. మా వాళ్ళందరికీ బాగా అలవాటు అయిపోయి పొద్దునే నేను కామ్గా ఉంటే ఏంటండి ఇంకా ఏంటి కుళ్ళు జోక్ ఏం రాలేదు అని అడుగుతారు కూడా. వచ్చిందిగా, స్టార్ట్ చేసావుగా. ఫైనలీ శుభారంభం అయిపోయింది మన షోకి. సో హారిక, సో టెల్ మీ, వెన్ డిడ్ యూ స్టార్ట్ సింగింగ్? ఎట్లా స్టార్ట్ అయింది నీ సింగింగ్ జర్నీ? అసలు నువ్వు ఇంజనీరింగ్ జాయిన్ అయ్యే ముందు నువ్వు ఒక సింగర్గా సెటిల్ అవుతావు, ఆర్ డిడ్ యూ సీ యువర్ సెల్ఫ్ యాజ్ అ ప్లేబ్యాక్ సింగర్? సో అవంతా జస్ట్ టాక్ అబౌట్ యువర్ జర్నీ. మ్యూజిక్ నేర్చుకోవడం చిన్నప్పటి నుంచి నేర్చుకున్నాను. మై మదర్ వాజ్ మై ఫస్ట్ టీచర్. ఆసమ్. యా, సో కర్ణాటిక్ క్లాసికల్లో ట్రైనింగ్ తీసుకుంటున్నాను. సో ఇప్పుడు డివి మోహన్ కృష్ణ గారి దగ్గర నేర్చుకుంటున్నాను. ఆసమ్. ప్లేబ్యాక్ సింగింగ్ ఇండస్ట్రీ, దిస్ జస్ట్ ఆల్ హ్యాపెన్, అంటే చాలా చాలా అన్ఎక్స్పెక్టెడ్. నేను అసలు ఇండస్ట్రీకి వస్తాను అనుకోలేదు. కెరియర్ ప్లేబ్యాక్ సింగర్గా అవుతాను కానీ, లేకపోతే ఇండస్ట్రీలో ఉంటాను కానీ నేను అసలు ఇప్పుడు ఎక్స్పెక్ట్ చేయలేదు. సో ఐ డిడ్ మెకానికల్ ఇంజనీరింగ్ గ్రాడ్యుయేషన్. తర్వాత ఆటోమొబైల్కి జర్మనీ వెళ్దామని ప్లాన్ చేసుకున్నాను. ఐ హ్యాడ్ డిఫరెంట్ ప్లాన్స్ ఫర్ మై లైఫ్, బట్ ఆపర్చునిటీస్ ఇలా రావడం, సో అలాగా నౌ ఐఎమ్ అ ప్లేబ్యాక్ సింగర్. ఈ ఫీల్డ్లోకి వచ్చాను. That's awesome. So, do you remember the first song that you learned or sang? ఎప్పుడైనా స్టేజ్ పర్ఫార్మెన్స్ కానీ, రికార్డింగ్ కానీ, ఎనీథింగ్, ఫస్ట్ ఎక్స్పీరియన్స్? ఫస్ట్ స్టేజ్ సాంగ్ అంటున్నారా? నేను సినిమా పాట పాడడం స్టార్ట్ చేసింది వెరీ ఫ్యూ ఇయర్స్ బ్యాక్. నాకు అసలు సినిమా పాటలు తెలీదు. వావ్. ఓన్లీ కర్ణాటిక్ వరకే నేర్చుకున్నాను. అండ్ ఐ వాజ్ ఇన్ నార్త్ ఇండియా. మా డాడీ ఎయిర్ ఫోర్స్లో చేసేవారు. సో ఇక్కడ లేను. సో తెలుగు సినిమాలు, తెలుగు పాటలు నాకు అస్సలు ఐడియా ఉండేది కాదనమాట. ఇక్కడికి వచ్చాక కూడా ఎక్కువ వెళ్ళలేదు. ఇండస్ట్రీకి వచ్చిన తర్వాతే స్వరాభిషేకం నుంచి నాకు మూవీ సాంగ్స్ తెలియడం, అసలు ఏంటి సాంగ్స్ నేర్చుకోవడం అలా స్టార్ట్ అయింది. సినీ మ్యూజిక్ నేర్చుకోవడం రీసెంట్గా మొదలుపెట్టినట్టే నేను. సో నువ్వు పాడిన ఫస్ట్ సినిమా పాట ఏంటి? నేను స్టేజ్ మీద పాడిన ఫస్ట్ సినిమా పాట అమ్మ బ్రహ్మదేవుడో సాంగ్ ఆన్ స్వరాభిషేకం స్టేజ్. ఎవరితో పాడావు? ఎస్పి చరణ్ గారితో. ఫస్ట్ సాంగ్ ఎస్పి చరణ్ గారితో అమ్మ బ్రహ్మదేవుడో పాడావంటే ఐ థింక్ యూ షుడ్ సింగ్ అ ఫ్యూ లైన్స్ హియర్. డెఫినెట్లీ. అంతకు ముందు వరకు ఐ వాజ్ డూయింగ్ కోరస్ అనమాట. కోరస్లో ఐ వాజ్ పార్ట్ ఆఫ్ ఇట్. స్వరాభిషేకంలో వచ్చిన ఫస్ట్ సాంగ్ నాకు నా నేమ్ రాశారు. సో ఐ హ్యాడ్ లైక్ ఐ రియలీ ఫెల్ట్ సో హ్యాపీ అప్పుడు. సో అందులో మాల్గుడి శుభ గారి వాయిస్ నేను పాడాను స్టేజ్ మీద. డమ్ముకై డుండుండిగా సందడిసై తమాసగా అంగరంగ వైభోగంగా సంబరం ఈదుల్లో సేరిసిందేయంగా దరువై దధిన కాడుగైరా అది లెక్క సామి రంగ సిందాటంగా సీనయే 7 కొండలు దిగి కిందికి రాగా. బ్యూటిఫుల్. థ్యాంక్ యూ. సో ఇప్పుడు కొంచెం మాట్లాడడం ఆపు, బికాస్
there's no point in talking to somebody dumb like you, dumb songs నాకు వద్దు అని అనుకున్నావు కదా అన్నాను. మన రౌండ్ ఇంట్రడ్యూస్ చేస్తున్నాను నాన్న బంగారం. ఓకే నువ్వు సోనీ కదా మర్చిపోయాను. The first round is called dumb songs. Nothing but dumb charades. So ఇందులో 3 పాటలు నేను అడుగుతాను డమ్ షాట్స్, కానీ ఈ రౌండ్ నువ్వు కూడా నన్ను అడగాలి. నేను కూడా నువ్వు అడిగితే నేను గెస్ట్ చేస్తాను, నేను అడిగితే నువ్వు గెస్ట్ చేయాలి. ఓకే, సో 3 నువ్వు 3 నేను. సో లెట్స్ డూ ఆల్టర్నేట్. ఇన్ని రోజులు గట్టి చైల్డ్ ఆర్టిస్ట్ అనుకున్నా కానీ అంత సీన్ లేదని అర్థమైంది వీళ్ళు నాకు ఇచ్చే టాస్కులు చూస్తుంటే. సో ఫస్ట్ నేను అడుగుతాను, ఓకే గెస్ట్ చేయి. ఓకే, సాంగ్ డమ్ షరాడ్స్ లాగా. ఓకే, హీరో రామ్ చరణ్. ఓకే, రీసెంట్ మూవీ. రామ్ చరణ్ రీసెంట్ మూవీయా? వినయ్ విధేయ రామ, దాని తర్వాత దానికంటే ముందరా వినయ్ విధేయ రామ, ఇక్కడ కజకిస్తాన్లో అయింది కదా షూటింగ్, అదేనా? ఇంకా వేరే చెప్పు ఏమైనా. హీరోయిన్ బాబ్ కట్ట, రీసెంట్గా ఉన్నదా? సమంతనా? ఓకే, సమంత రామ్ చరణా? సమంత రామ్ చరణ్ గుర్తు రావట్లేదు సడన్. పాట చెప్పు. చా ఏంటో కొట్టావు, ఇదే అంట. తన్నన్నా తన్ననన్నా, ఆ తర్వాత పాట, స్క్రీన్ మీద హీరోయిన్ ఫుల్ ప్యాంట్ వేసుకుంది. కాళ్ళు లేవా? కాళ్ళు లేవా? కాళ్ళు లేకపోవడం ఏంటి? చూస్తున్నా, చెప్పు. కాళ్ళు లేవంట. ఏమన్నావు? ఇలా అన్నావు, ఇలా అన్నావు. లేదు, నువ్వే అన్నావు. ఓకే ఓకే, ప్యాంట్ లేదు. మరి ఏంటి? సెన్సర్ కంటెంట్ ఇస్తుందండి అమ్మాయి, నాకైతే సంబంధం లేదు. సరే చెప్పు. కాలు బాగుంటుందా? సెక్సీగా ఉంటాయా? అందరి కాళ్ళు బాగా. ఆ పాటలో కాలు బాగుంటుంది. కాలు బాగుంటుంది, పింకీ ఫింగర్ నెయిల్ పాలిష్ బాగుంటుంది, ఇంకా చెప్పవే. మరి అరే నోన్ ఫర్ ఇట్. కాళ్ళకా? పూజా హెగ్డేనా? పూజా హెగ్డే, రామ్ చరణ్, సమంత. నేనేంటి కరెక్ట్గా చెప్తున్నానా? ఓకే, రామ్ చరణ్, సమంత, పూజా హెగ్డే సినిమానా? నేను ఓకే ఓకే 3. ఓకే, పూజా హెగ్డే. పూజా హెగ్డే చెప్పు. పూజా హెగ్డే పాడుతూ డాన్స్ చేస్తుందా అందులో? ఓ మై గాడ్, రామ్ చరణ్, పూజా హెగ్డే, సమంతలో పూజా హెగ్డే పాడుతూ డాన్స్ చేస్తుందా? అదేం సినిమా? ఎప్పుడొచ్చింది సినిమా? పూజా హెగ్డే రామ్ చరణ్ సినిమా ఏంటి అసలు? ఒకటే పాటకి తను స్పెషల్ అపియరెన్సా? ఓకే, తనన్నా తననన్నా. దట్ ఈస్ ద తత్కారం రా, ఇంకా ఐ కాంట్ హెల్ప్ యూ మోర్ దెన్ దట్. ఓకే, రామ్ చరణ్, సమంత. ఏం మూవీ ఉంది రామ్ చరణ్ సమంత? అది వేరే పాట క్లూ ఇస్తా. చిన్నదో వైపు, అది ఎన్టీఆర్ కదా?
లేచి వెళ్ళిపోవాలనిపిస్తుందండి. ఇదే మూవీలో వేరే సాంగ్. సరే సరే చెప్పు. ఇంకొక సాంగ్ నా కర్మరా బాబు, అనద్దు స్క్రీన్ పైన అనద్దు అనుకుంటా దీన్ని ఇది అని, కానీ అలా చేసుకుంటుంది హారిక. సరే చెప్పు, నేను ట్రై చేస్తున్నాను. ఒక క్లూ ఇస్తా. ఇవ్వు. అదే మూవీలో ఇంకొక సాంగ్ మనం అన్ని షోస్లో పాడతాం. మెగామీటరా? బ్రూస్లియా? సోలో, ఫీమేల్ సోలో. ఓ ఓకే. పాట మొత్తం ఎనాక్ట్ చేసా, పల్లవంతా. ఏం చెప్తున్నావే? పల్లవంతా ఎనాక్ట్ చేసా, అదే సినిమాలో వేరే పాటది. ఏంటమ్మా అందరికి అర్థమైపోయి ఉంటుంది ఈ పాటకి. నువ్వు సరిగ్గా మూవీ చెప్పట్లేదు. అర్థమైంది అట్లీస్ట్? అర్థం కాలే నాకు. రామ్ చరణ్ సమాంత మూవీ సూపర్ హిట్. ఆ మూవీలో పెద్ద గడ్డం ఉంటుందా ఎవరికి? హీరోకి. ఇంకెవరికి? సమాంతకు ఉంటుంది. సమాంతకి పూజా హెగ్డేకి. పూజా హెగ్డేకి ఏమో ఇలా ఫ్రెంచ్ కట్ ఉంటుంది, సమాంతకేమో ఇలా పొడుగు ఋషి టైప్లో ఉంటుంది. విలేజ్ థీమ్. ఇంతకంటే నేను ఇంకా ఎక్స్ప్లెయిన్ చేయాలి. ఏంటి విలేజ్ థీమ్? ఇన్ని క్లూస్. నేను రంగస్థలం. రంగమ్మ సాంగ్ ఇందాక రంగమ్మ రంగా రంగా రంగస్థలాన అంతే కదా. రంగా రంగా డాన్స్ వస్తుందా? నాకు తెలియదే. రంగస్థలం రాణి. ఓకే ఓకే, కొంచెం మంచిగా కావాలి. ఇంత యాక్షన్, ఇంత చైల్డ్ ఆర్టిస్ట్ బిహేవియర్ చేసిన తర్వాత ఐ డిజర్వ్ వాటర్. ఓకే, సో ఇట్స్ యువర్ టర్న్. నేను ఎక్స్ప్లెయిన్ చేసిన అంటే నువ్వు ముందే తాగుతున్నావా నీళ్ళు? ఇప్పుడు చూడు నేను ఎలా చెప్తానో చూడు, చూసి నేర్చుకో. ఇలా కాదు చెప్పడం. నీకు చెప్పిన తర్వాత నీళ్ళు తాగా, నువ్వు ముందే నీళ్ళు తాగేస్తున్నావా? ఐ విల్ షో యూ. షో మీ ద మీనింగ్. స్కై, ఆకాశం ఏనాటిది? అమ్మాయి అయితే ఏ మూవీ? గబ్బర్ సింగ్. పాట చెప్పాలి. ఆకాశం అమ్మాయి అయితే నీలా ఉంటుందే, నీలా ఉంటుందే, అదేనా మూవీ పేరు? అదే పాట పేరు. ఓ షిట్, పాటగా చెప్పాల్సింది. రైట్. చూసావా, ఇలా చెప్పాలి. ఇలా ఇలా అంటే ఇలా అర్థం కావాలి. ఇలా అంటే ఇలా అర్థం కావాలా? చూసావా, నేను ఇలా అన్నా ఇలా వచ్చింది. రాని ఇంకోలాగా ఎక్స్ప్లెయిన్ చేయి. అది నాకు తెలియదు, అది నీ పాట, నువ్వు చెప్పు అని చెప్పి. మా టీం వాళ్ళు చాలా గట్టిగా చీటింగ్ చేస్తున్నారు. గెస్ట్కి ఏమో ఆకాశం అమ్మాయి అయితే నీలా ఉంటుంది అంట, నాకేమో జిల్ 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 అని చెప్పాలంట. ఈ అమ్మాయికి ఏమో రంగస్థలం చెప్పడానికి 45 minutes పట్టింది. అందులో పూజా హెగ్డేకి సమంతకి గడ్డాలు మీసాలు ఉన్నాయంటుంది. అది ఎలా చెప్పావు? కాళ్ళు అంట. మళ్ళీ కాళ్ళని పట్టుకు ఆ రిఫరెన్స్ నేను పూజా హెగ్డేని ఎలా చెప్తా? లేకపోతే ఎలా చెప్పాలి చెప్పు? పూజా హెగ్డేని ఎలా చెప్పాలి? నువ్వు పాపం చాలా కష్టపడ్డావు, కానీ ఆ పాటలో పూజా హెగ్డే యాక్ట్ చేస్తున్న విషయం నాకు మైండ్ నుంచి పోయింది. అదే అందుకే నాకు అర్థం కాలే. నీ మనసు ఎక్కడుంది హారిక? సోనీ రెస్పెక్ట్ ఇచ్చిందని దాంట్లో మై మర్చిపోయాను. హే చెప్పు, నీ పెళ్ళి మా టీం అంతా ఇంకా బయట కూడా చాలా మంది ఫ్యాన్స్ అడుగుతూ ఉన్నారు, హారికకి బాయ్ ఫ్రెండ్ ఉన్నాడా, హారికకి పెళ్ళెప్పుడు, హారిక సింగిలా, కాస్త సెట్ చేయొచ్చుగా మాతో అని చెప్పి. సింగిలే, ఐ యామ్ నాట్ రెడీ టు మింగిలే. వినేవాళ్ళందరూ వినండి గట్టిగా, దాని తర్వాత రిపర్కషన్స్ నీకే ఉంటాయి. సో నెక్స్ట్, యా, సో అది కాదు కానీ నీకు ఎలాంటి అబ్బాయి కావాలి హారిక? ఇవి చెప్తే అలాంటి వాడు ఎవడన్నా ఉంటే ఇప్పుడే చెప్పేద్దాం అని. ఏ మహేష్ బాబు, ప్రభాసో, హృతిక్ రోషనో కాకుండా చెప్పు. అబ్బాయి అయితే చాలా సింపుల్ అండి, అబ్బాయి అయితే చాలట. అప్లికేషన్స్ నాకు పంపించండి, నా డిమాండ్స్ మీరు ఫుల్ఫిల్ చేస్తే నేను హారికకి. ఎంత చండాలంగా ఉంది తెలుసా? చిచ్చి
వాట్ ఇస్ సోనీ? లెట్స్ టాక్ మ్యూజిక్ సోనీ. Yeah, let's talk music very soon. But I heard your favorite hero is Mahesh Babu. And నువ్వు మహేష్ బాబు గారితో కలిపి యాక్షన్ చేసావు. సో టెల్ మీ అబౌట్ దట్ హారిక. సో చెల్లిగా చేసావా? మరదలుగా చేశాను. చెల్లి కాదు, మరదలు. చెల్లిగా చేసావా? పోనీ చెల్లి కాదు. ఛాన్స్ రాదా? ఛాన్స్ సమంత తీసేసుకుంది. యా సో చాలా సరదాగా చేశాను. బేసిక్గా నాకు చాలా, అది కూడా అన్ఎక్స్పెక్టెడ్గా వచ్చిన బ్రహ్మోత్సవం. సో ఐ వాజ్ పార్ట్ ఆఫ్ దట్ బ్రహ్మోత్సవం టీమ్. బాగుండింది అనమాట. అంతకుముందు ముకుంద మూవీలో చేయడం నాకు ఆ టీం అంతా తెలియడం. సో అదే టైంకి నాకు సెమిస్టర్ హాలిడేస్ రావడం, అలా బ్రహ్మోత్సవం ఐ టుక్ అప్. సో ఇట్ వాస్ ఫన్, చాలా బాగుండింది, లైక్ అ ఫ్యామిలీ. అండ్ బ్రహ్మోత్సవం ఫస్ట్ థింగ్ సరే హాలిడేస్ అవి కలిసి వచ్చాయి, వెళ్ళాను. సెకండ్ థింగ్ మహేష్ బాబు గారిని దగ్గరగా చూడొచ్చు, అసలు బయట ఆఫ్ స్క్రీన్ ఎలా ఉంటారో చూద్దాము అనే ఉద్దేశంతో సూపర్గా. బట్ నువ్వు బ్రహ్మోత్సవంలో ఆయనను చూసి మైమర్చిపోవడం నుంచి ఆయన మూవీ సాంగ్కి నీ వాయిస్ ఇవ్వడం వరకు యు గ్రోన్ సో మచ్. సర్కారి వారి పాటలో టైటిల్ ట్రాక్ 45 సెకండ్స్ది రిలీజ్ అయింది కదా. అవును. అండ్ దట్ ఈస్ యువర్ వాయిస్ అండ్ ఐఎమ్ వెరీ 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 ప్రౌడ్ ఆఫ్ యూ. నీకు గుర్తుంది, నువ్వు పాడిన వెంటనే నేను నీకు చెప్పాను దిస్ ఇస్ గోనా బి ఫైనల్ అని. అండ్ it is like that song was crafted for your voice. So sweet. Thank you. Congratulations. Thank you. Many more to go. Thank you. I remember అది రికార్డ్ చేసినప్పుడు సోనీ వాజ్ దేర్. సోనీ ఉండింది అక్కడ. షీ హర్డ్ ద హోల్ సాంగ్, తను వినింది. సో టైటిల్ మోషన్ పోస్టర్లో రిలీజ్ చేసిన 2 లైన్స్ రిలీజ్ చేశారు. అండ్ దెన్ అసలు రిలీజ్ కాకముందే పేరు రావడం అండ్ దానికి అందరూ సర్కార్ వారి పాట పాడారు కదా అని చెప్పి అనడం, లైక్ ఇట్ రియలీ అమేజ్డ్ మీ. సో సోనీ వాజ్ దేర్ అండ్ షీ విష్డ్ మీ. సో హ్యాపీ. అంటే మనకి కొన్నిసార్లు వచ్చేస్తుంది ఫీలింగ్ దిస్ ఇస్ మెంట్ ఫర్ దిస్ పర్సన్ అని. దట్ ఈస్ వన్ సాంగ్ ఐ థింక్ నీవి చాలా విన్నాను. దట్ ఈస్ వన్ సాంగ్ దట్ ఐ గాట్ దట్ వైబ్ హారిక. ఇట్లా వచ్చేసింది, ఇట్లా ఇది ఫిక్స్ దీనికే అని. సో ఐ మీన్ తనతో నాకు చాలా లీనియన్స్ ఉంది. సో చూసేవాళ్ళు ప్లీజ్ తిట్టుకోకండి, అమ్మాయికి మేనర్స్ లేదని. మేము ఇద్దరం అప్పటి నుంచి కూడా చాలా ట్రై చేస్తుంటే అక్కడొకసారి ఇక్కడొకసారి దీనికి అది అని వస్తుంది. బట్ సారీ హారిక, ప్లీజ్ క్షమించు హారిక నన్ను. చాలా Sony was part of my journey. Sony was there. We were together since the start of my career in this field. నేను ప్లేబ్యాక్ స్టార్ట్ చేసినప్పటి నుంచి కూడా డే 1 నుంచి సోనీ వాజ్ దేర్ అండ్ షీఈస్ అ వెరీ గుడ్ ఫ్రెండ్ ఆఫ్ మైండ్. చాలా చాలా నాకు ఇష్టమైన పర్సన్, మోస్ట్ లైక్ నా వన్ ఆఫ్ ద ఫేవరెట్ పర్సన్స్ ఇన్ ఇండస్ట్రీ నాకు. సో హ్యాపీ, గ్లాడ్ దట్ ఐ కుడ్ హ్యావ్ యూ ఇన్ మై లైఫ్. సేమ్ హారిక, నిజంగా తను స్టార్టింగ్లో షోస్ చేసే స్టార్టింగ్లో కాల్ చేసి అడిగింది ఏవేవి పట్టుకెళ్ళాలి, లిరిక్ స్టాండ్ అంటే ఎక్కడ దొరుకుతుంది, అండ్ వచ్చిన ట్రాక్స్ కాపీ చేసుకోవచ్చా, ఏ పాటలు పాడతాం స్టేజ్ పైన. అక్కడి నుంచి నౌ షీఈ్ ఎ రాక్ స్టార్ ఆన్ స్టేజ్. సో హర్ గ్రోత్ ఇస్ జస్ట్ అప్ అండ్ అబవ్ అండ్ టచ్ వుడ్ ఎప్పుడు అట్లాగే ఉండాలి. మూవింగ్ ఫార్వర్డ్ టు ద నెక్స్ట్ డమ్ సాంగ్. ఓకే, ఇప్పుడు నీ ఛాన్స్, బాగా చేయ. ప్లీజ్ బ్లెస్ మీ హారిక. బ్లాక్ బస్టర్ అది దిస్ ఐ వాంట్. నీ బ్లెస్సింగ్ వల్లే వచ్చిందిరా. ఓకే, థ్యాంక్ యూ. ఇప్పుడు నీ టర్న్. బొంగమూత కాదా? ఓకే, సాంగ్ ఒక వర్డ్ని 2గా డివైడ్ చేస్తా. చెప్పద్దు. ఓకే, ఇంక పాట కూడా చెప్పేసి ఇప్పుడు నేను ఈ పాట ఇలా యాక్ట్ చేయబోతున్నా అని చెప్పేసా. ఓకేనా? ఓకే. సెకండ్ ఫస్ట్ హాఫ్. ఏమైంది? నా బ్రెయిన్ చూసి నాకు
నీ బ్రెయిన్ ని చూసి నీకే నవ్వు వస్తుందా? మాకు తమిళ వచ్చింది. చిచ్చి ప్లీజ్, నా బుర్రని చూసి నాకే నవ్వు వస్తుంది అన్న హారిక. నా బుర్ర ఆలోచించే విధానానికి నాకు నవ్వు వస్తుంది. మళ్ళీ సెన్సార్ కంటెంట్ ఇచ్చింది. అంత లేదులే. ఓకే, ఏంటది? కీబోర్డ్. అలలు. ఏంటి అది? ఇలా అంటుంది. నావా, నీళ్ళు. నావా హిందీలోనా ఇంగ్లీష్లో? బోట్, షిప్. బోట్, షిప్. ఏ షిప్? ఫ్రెండ్షిప్. షిప్ వెళ్తోంది. సేల్. సేల్ అది ఫస్ట్ హాఫ్. సేల్ సెలవనుకో. సెల్ సేల్ సెకండ్ హాఫ్. రా ఇన్ తెలుగు, ఇంగ్లీష్, హిందీ. ఆ శైలా, శైలజ. శైలజ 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 శైలజ. బాగా చెప్పవే, నాట్ బ్యాడ్ రా. థ్యాంక్ యూ. బట్ షిప్, పడవ అది మటుకు కొంచెం కన్ఫ్యూజన్ వచ్చింది. కానీ నీ బ్రెయిన్ చూసి నీకు ఎలా నవ్వొచ్చిందో నాకు అలాగే నవ్వొచ్చింది హారిక. ఆన్సర్ వచ్చింది కదా, అది చాలు. సరే, ఇప్పుడు నెక్స్ట్ క్వశ్చన్. ఇటు చూడు. ఫస్ట్ నేను ఫోన్ చూస్తాను. ఇది నీకు ఈ పాట తెలిస్తే వెరీ ఈజీ, తెలియకపోతే నేను ఎక్స్ప్లెయిన్ చేయలేదు. జాగ్రత్తగా చేయి అయితే. నాకు నమ్మకం లేదు నా మీద. సాంగ్. బైక్. బైక్ రేసా? రైడింగ్. థర్డ్, ఫోర్త్, 3. థర్డ్ వర్డ్ అంటున్నావా నువ్వు? బైక్ ఇన్ తెలుగువా? బండి. థర్డ్ వర్డ్ బండియా? పాతదా ఏంటిది? సెకండ్. బండి. హీరోనా? కాదు, ఏంటిది? బండి ఏంటి? థర్డ్ వర్డ్ బండి. రైస్ చేస్తుంది. రైజ్ బండ. నీకు ఈ పాట తెలీదండి. బండి. నువ్వు ఎవరా? బైకర్వి. బండి నడిపే డ్రైవర్వి. బండి నడిపే బండి. నడిపే బండి. ఓకే. పెద్ద హీరోనా? పొడుగు హీరోనా? పైన ఏంటి? నడిపే బండి. రైలు బండి. సరే, ఓకే. ఫోర్త్. బండి నడిపే బండి. ఇదేంటిది? ఇలా అంటావు ఏంటిది? ఏంటది? బండి. వాట్ ఈస్ దిస్ అండి? వాట్ ఈస్ దిస్? బండి, బైక్ పేర్లు చెప్పాలా? ఓ, ఇది పేరా? అమ్మా పేరు అది. బండి పేర్లా? బుల్లెట్, రాయల్ ఎన్ఫీల్డా? ఓకే. నడిపే బండి రాయల్ ఎన్ఫీల్డ్. ఫస్ట్ వర్డ్. పాట నాకు తెలీదు, ఐఎమ్ సో సారీ. నడిపే బండి రాయల్ ఎన్ఫీల్డ్. ఫస్ట్ వన్.
పాపం ఏంటండి ఇలాంటి పేర్లు? పాపం నేను పాపం. నేను పాపం ఇక్కడ ఆగు, నీకన్నీ అందం అమ్మాయి type పాటలు ఇస్తే. ఓకే, ఒక్క నిమిషం. మా ఫస్ట్ దాన్ని విడగొడుతున్నాం 2 కింద. ఫుడ్, తిండి, అన్నం, తింటున్నా, ఈటింగ్, ఈటర్. ఫుడ్, గారి, వడ. ఫస్ట్ వర్డ్ వడనా? ఓకే ఓకే, అదే ఫస్ట్ వర్డ్లో ఫస్ట్ వర్డ్ వా. అమ్మని అమ్మ ఎన్ని, సారీ, ఎన్ని విడగొడతావే. ఫస్ట్ వర్డ్ని 2 విడగొట్టావు. ఆ రెండిట్లోంచి మళ్ళీ ఒకటి విడగొట్టావు. అందులోంచి వా. సరే వా. సెకండ్ది వాడు. అంతేనా? కష్టపడకు. వాడు నడిపే బండి రాయల్, వాడు నడిపే బండి రాయల్ ఎన్ఫీల్డ్. మళ్ళీ సాంగ్. ఓకే ఓకే, సాహసోనే బాబోయ్. నిజంగా చాలా బాగా చేసావు సోనీ, వెరీ గుడ్. ఐ అప్రిషియేట్. అయినా వాడు మెకానికల్ ఇంజనీరింగ్ కాదురా, అందుకే బండికి సంబంధించిన క్వశ్చన్ ఇచ్చారు. ఓకే, హ్యాపీ డేస్ చూడలేదా? చూసాను. అందులో టైసన్ నువ్వు చేస్తే నాకు ఆయాసం వస్తుంది ఏంటో. దిస్ ఇస్ కాల్డ్ ఫ్రెండ్షిప్. ఇప్పుడు నీ టర్నరా. దిస్ ఇస్ సూపర్ ఈజీ. అబ్బా అమ్మడు, వాట్ ఇస్ దిస్ సాంగ్స్ అండి? అమ్మాయికేమో అమ్మడు కుమ్ముడు, నాకేమో వాడు నడిపే బండి. వాడులో బడా చెప్పి అటు చూపించాల్సి వచ్చింది మళ్ళీ. క్రియేటివిటీ. మరి అటు చూపిస్తుంటే అదేంటి అంటున్నారు. సో మరి అంతే, బండి నడిపి ఇలా పక్కకి వెళ్తుంది, బండి పక్కకి వెళ్తుంది ఏంటి అనుకుంటున్నా నేను. సో హారిక, నువ్వు తెగ బండి వేసుకొని తిరిగేదానివి కదా. సో ఐ యూ మిస్సింగ్ యువర్ బైక్ రైడ్స్? ఎస్, వెరీ మచ్. ఐ మిస్ రైడింగ్ బైక్స్. అండ్ దెర్ ఇస్ అ రూమర్, నువ్వు ఇంజనీరింగ్లో ఒక సెమిస్టర్ బైక్ మీద వెళ్ళాను. అదేనా? అంటే నేను యాంకర్ నేనా, నువ్వు ఫిలిం ఆడుతున్నామా ఇక్కడ? ఇంజనీరింగ్ లో ఒక సెమిస్టర్ అనగానే బైక్ నడిపారానంట. ఒక సెమిస్టర్ యూ హ్యాడ్ టు మిస్ బికాస్ ఆఫ్ మ్యూజిక్ అని చెప్పి ఓకే, ఒక రూమర్ ఉంది. సో కెన్ యూ ప్లీజ్? ఒక సెమిస్టర్ బైక్ మీద వెళ్ళాను, అది అడుగుతున్నా. అది కూడా జరిగిందా? నాకు అప్పట్లో సిబిఆర్ ఉండేది నా దగ్గర. ఎవరిచ్చారమ్మా నీకు? అదే అమ్మా, నేను తీసుకున్నా. మళ్ళీ ఏమైంది? మా ఇంట్లో ఇంకా ఒప్పుకోలేదు అనమాట, ఎందుకు అవసరమా అన్నారు. బట్ ఐ లవ్ రైడింగ్ బైక్స్ రైడ్ చేయడం అంటే పిచ్చి నాకు. సో ఇప్పుడు కూడా నా ఫ్రెండ్స్ ఎవరైనా వస్తే ఆ బైక్ నేను జాతీయం చేసేస్తూ నేను నడిపేసి మనకి ఇచ్చేస్తాను. అవునా? క్రేజీ. అది అడగలే ఇప్పుడు. దాని గురించి చెప్పు. నీకెలా? సో హలో, మా ఇంటర్వ్యూకి మీరు వస్తున్నారంటే మీ గురించి మేము రీసెర్చ్ ఓకే. So I chose mechanical engineering. It was my choice out of interest. So 2015లో అనమాట, నాకు అప్పుడే స్వరాభిషేకం, పాడుతా తీయగా ఆడిషన్స్కి వెళ్ళడం, సెలెక్ట్ అవ్వడం, ఆ తర్వాత స్వరాభిషేకం కోరస్ టీమ్కి వెళ్ళడం, దాని తర్వాత బాలుగారి టీంలోకి సెలెక్ట్ అవ్వడం, అన్నీ జరిగాయి. స్టెప్ అలా జరిగిపోయింది 2015లో. సో అప్పుడు బాలుగారి టీంలో సెలెక్ట్ అయ్యాక 2.5 months యూఎస్ఏ ట్రిప్కి సెలెక్ట్ అయ్యానని తెలిసింది సార్ టీంతో. అప్పుడు నేను సెకండ్ ఇయర్లో ఉన్నాను ఇంజనీరింగ్. సో అది 2.5 months, అంటే యూజువలీ సెమిస్టర్ ఇస్ 4 months కదా. సో 4 monthsలో నేను 2.5-3 months ఉండను అంటే ఎంత అటెండెన్స్ వేయించుకున్నా కూడా అవ్వదు. సో మా హెచ్ఓడి ఏమో, ఈదర్ యూ లీవ్ దిస్ సెమిస్టర్, జాయిన్ ఫ్రమ్ ద నెక్స్ట్ వన్, ఆర్ లీవ్ దాట్ అండ్ కమ్ హియర్ అన్నారనమాట. అవ్వ కావాలి బువ్వ కావాలంటే కుదరదు అని చెప్పారు. అంతే అంతే. అయితే కాలేజ్ కంటిన్యూ చేయి, లేదు ఆపర్చునిటీ తీసుకుని ఇయర్ వదిలేసాయి అన్నట్టుగా అన్నారు. నాకు ఏం చేయాలో అర్థం కాలేదు, బికాజ్ సెమిస్టర్ హాలిడేస్ తీసుకున్నావు అనమాట. అంతే, 1 semester అంతా అయిపోయింది. నేను ఐ డోంట్ వాంటెడ్ టు మిస్ ఆపర్చునిటీ. మా డాడీ అన్నారు యాక్చువల్లీ, అంటే కౌంటర్ సెమిస్టర్ నెక్స్ట్ అయినా జాయిన్ అవ్వచ్చు, తప్పలేదు, మళ్ళీ ఈ ఆపర్చునిటీ ఎప్పుడు వస్తుందో తెలియదు కదా అని చెప్పి. అండ్
I envy you for this. 2.5 months with Balu Garu. You spend time with him. You've learned a lot of things. You have amazing memories. Balu Garu తన పిక్చర్స్ క్లిక్ చేశారు. అసలు ఆ మెమరీస్ అన్నీ చెప్తుంటే ఇట్లా ఇట్లా కుళ్ళు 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 వచ్చేస్తుంది నాకు దీన్ని చూస్తే. బట్ ఆన్ ది అదర్ హ్యాండ్ యూఆర్ ఎక్స్ట్రీమ్లీ బ్లెస్డ్ హారిక అంతే. I feel నీ కెరియర్ ఇనిషియల్ డేస్లో బాలుగారితో ట్రిప్కి వెళ్ళావు, Yes. ఆయనతో పాడావు, Yes. ఆయన దగ్గర నేర్చుకున్నావు. సో That was the trip that completely changed my perspective towards music. చాలా నేర్చుకున్నాను. జస్ట్ నాట్ ప్రొఫెషనల్, ఎమోషనల్గా చాలా బాండింగ్ ఉండింది నాకు బాలుగారితోటి. లాట్ ఆఫ్ మెమరీస్, లాట్ ఆఫ్ ఎమోషనలీ కనెక్టెడ్ సిచ్యువేషన్స్ జరగడం, ఏడిపించడం బాలుగారు, ఆడించుకోవడం, ఆడుకోవడం, అసలు పాటలు నేర్పించడం స్టేజ్ మీద చాలా బాగుంటుంది అనమాట. కండక్ట్ చేయడం, నేర్చుకోవడం, దట్స్ అ బ్యూటిఫుల్ ఎక్స్పీరియన్స్ ఐ కెన్ ఎవర్ చెరిష్. అండ్ థ్యాంక్ గాడ్ ఐ లెఫ్ట్ దట్ సెమిస్టర్. లైఫ్లో నేను దట్ వుడ్ బి ద మెమరీ. నేను మిస్ అయితే చాలా చాలా బాధపడేదాన్ని. కాబట్టి థ్యాంక్స్ టు మై డాడ్ అండ్ థ్యాంక్స్ టు మై కాలేజ్ దట్ yes, I could take up that opportunity. And you're amazingly blessed with great family who supports whatever you want to do. So Yes, my parents are really supportive. So మా ఫాదర్ ఆర్ మదర్ లైక్ మ్యూజిక్లో ఇలా వెళ్ళాలి, నేను మెకానికల్ అన్నప్పుడు కొంచెం ఆలోచించారు, బట్ ఓకే అన్నారు. తర్వాత ఈ ఇండస్ట్రీకి రావడం దే కంప్లీట్లీ సపోర్ట్ మీ. సూపర్. సో రీసెంట్గా రిలీజ్ అయిన బ్లాక్ రోజ్, కొన్ని టాక్ అబౌట్ దట్ సాంగ్. ఎస్, బ్లాక్ రోజ్ యాక్చువల్లీ నేను బ్లాక్ రోజ్ సాంగ్ జాన్రా ఎప్పుడు నేను అటెంప్ట్ చెయ్యలేదు ఇంతకు ముందు ఎప్పుడు లైఫ్లో. నువ్వు పాడినప్పుడు నేను ఉన్నాను, నువ్వు ఉన్నావు చూసి ఏం చేస్తుంది ఇది. That was the first ever time experimented my voice to record a different genre. I remember your brother's reaction to that song. Yes. బ్లాక్ రోజ్ పాటకి హారిక వాళ్ళ తమ్ముడు ఏమన్నాడు తెలుసుకోవాలనుకుంటున్నారా? సో ఫస్ట్ టైం మణిశర్మ గారి కంపోజిషన్ పాడే ఆపర్చునిటీ వచ్చింది. దట్స్ ద ఫస్ట్ ఎవర్ కంపోజిషన్, లైక్ ఫస్ట్ ఎవర్ ఆపర్చునిటీ ఫ్రమ్ మణిశర్మ సార్. సో అది నేను అసలు ఎక్స్పెక్ట్ చెయ్యలేదు. ఓకే, సో మణిశర్మ గారి కంపోజిషన్ అని చాలా ఎక్సైట్మెంట్, బికాజ్ of course everyone is a big fan of his compositions and so చాలా నాకు కానీ ఇలా ఆల్ ఆఫ్ సడన్ మణిశర్మ గారి కంపోజిషన్ అనేసరికి నాకు అసలు ఒక రకమైన టెన్షన్, ఎట్ ద సేమ్ టైం ఒక ఎగ్జైట్మెంట్. సరే ఏంటి సాంగ్ చూద్దామని చెప్పి వినేసరికి ఐ వాజ్ సో బ్లాంక్, ప్యానిక్ అయిపోయాను అనమాట. అయ్యో ఎప్పుడు అటెంప్ట్ చేయలేదు ఇలాంటిది. అండ్ I remember you were there, Saket was there. Saket was guiding me there. తంబి తీసుకుంటుండే అండ్ హెల్పింగ్ యూ, అంతే గైడింగ్ ఏం లేదు. సాకేత్ రియలీ హెల్ప్ మీ. నేను ప్యానిక్ అవుతున్నా, సాకేత్ నేను ఇప్పుడు అటెంప్ట్ చేయలేదు ఈ జానర్, నాకు భయం వేస్తుంది, ఎలా వస్తుందో ఏమో అంటే, ఎందుకు ప్యానిక్ అవుతున్నావు, పాడేసేయి, మామూలుగా పాడేసేయి అని చెప్పి హీ వాజ్ సో సపోర్టివ్. అయితే సరే ఫస్ట్ సాంగ్ మణిశర్మ గారిది, వింటే తిట్టుకోకుండా ఉంటే చాలు, తిట్టుకోకుండా పాడగలిగితే చాలు అని మైండ్లో పెట్టుకుని రికార్డ్ చేశాము. అసలు ఫైనల్ అవుతుందని నేను అసలు ఎక్స్పెక్ట్ చేయలేదు అనమాట. ఫైనల్ అవ్వడం, రిలీజ్ అవ్వడం కూడా అయిపోయింది. ఫెల్ వెరీ హ్యాపీ. హిందీ కూడా నువ్వే పాడావు కదా? హిందీ కూడా నేనే పాడా, 2 వర్షన్స్.